산타페 DM 15년식 13만 킬로 뛴 차량. 주행 중 꾸룩꾸룩 소리하고 출력 부족 작업을 하고 있습니다. 흑기포트 카본. 얘 저 아버지 뒤에 놨네. 예, 맞아요. 많이 카본이 많이 꼈습니다. 흑기 세척분 교환할 거고 매니폴드 교환합니다. 공기량 원활하게 안 됐기 때문에 소음 추정됩니다. 동아샤는 압축 누설로 인해 가지고 4개를 교환할 거고